ประโยชน์ผู้อื่นที่เฮาสร้างให้ เบิดทุกอย่างคือประโยชน์ตน การรักษาตนก็คือการรักษาผู้อื่น การช่วยเหลือผู้อื่นคือการช่วยเหลือตนนั่นแหละ ทุกสิ่งทุกอย่างมันสิน้อมเข้ามาหาตนเบิดนั่นแหละ อิหยังก็ดี บ่ว่าสิเป็นการปกป้อง ช่วยเหลือ รักษาผู้อื่น ก็คือการปกป้อง ช่วยเหลือ รักษาตนเหมือนเดิม ทุกอย่างมันก็ไหลรวมมาออกจากเจ้าของเองเบิด อิหยังก็ดี การปฏิบัติภาวนาเฮาก็บ่แม่นว่าเฮาสิภาวนาอยู่ตลอดดอก ค่อยๆ เฮ็ดไป ก็อาศัยเหตุปัจจัยหลายๆ อย่างเนื่องกัน การปลูกป่า การเอาใจใส่รักษาป่า รักษาต้นไม้ที่เฮาปลูก ให้มันเป็นออกเป็นหมากเป็นผล จั่งซี้ แต่ว่าเพื่อผลประโยชน์เทิงผู้อื่นนั่นแหละ ประโยชน์ผู้อื่นก็เป็นประโยชน์ตนคือเก่านั่นแหละ แต่เฮาบ่ได้เฮ็ดเพื่อการแลกเปลี่ยนซื้อขาย เฮาเฮ็ดเป็นสังคหวัตถุ เป็นของทาน เฮาเฮ็ดเบิ่งความรู้สึกเจ้าของ ว่าเฮายังหวงอยู่บ่ ของกับของอยู่บ่ ต้นไม้กู ของกูปลูก กูพอใจให้ผู้นั้นกิน กูบ่พอใจให้ผู้นี้กินบ่ คือให้น้อมเข้ามา มาเห็นความยึดมั่นถือมั่นของเจ้าของเอง นั่นแหละจั่งว่า คำว่าละกิเลส ละกิเลส กิเลส 1,500 อย่างนี่ก็ สัพพะวัตถุทั้งหมดนั่นแหละ บ่ว่าคน บ่ว่าอิหยังก็แล้วแต่ เรื่องกิเลสตัณหา เฮายังถือเป็นเจ้าของอยู่บ่ อย่างการกระทำที่เฮากระทำลงไป เฮายังถือเป็นเจ้าของอยู่บ่ แรงกายของเฮาเองมันก็ยังถืออยู่บ่ ทุกสิ่งทุกอย่างก็ล้วนแต่น้อมเข้ามา เฮาก็เฮ็ดเพื่อ จากน้อยไปหามาก หรือจากมากมาหาน้อยคือกันนั่นแหละ ทางวัตถุทำมากไปหาน้อย หมายถึงเฮ็ดให้ความยึดมั่นถือมั่นน้อยลง น้อยลง ทางวัตถุก็คือกัน ทำน้อยแต่ไปหามาก เริ่มจากหนึ่งต้น สองต้น สามต้น ว่าปลูกก็ดี หรือการทานต่างๆ เริ่มจาก 1 บาท 2 บาท 3 บาทก็ว่าไป ตามเหตุตามปัจจัยมัน ให้มันมากด้วยเมตตา ให้มันมากด้วยกรุณา ให้มันมากด้วยมุทิตา ให้มันมากด้วยอุเบกขา ตัวนี้คือมาก ปล่อยวางสิ่งทั้งหลายทั้งปวง เอิ้นมาก ทุกสิ่งทุกอย่างแค่ปรับใช้มันดอก อย่าไปสุดโต่งอิหยังจนเกินไป เพราะว่าปฏิบัติธรรมสายใดก็ตาม มันบ่มีสายดอกที่จริงมันบ่มี แต่ว่าวิธีการใด ว่ากรรมฐาน 40 ทัศจั่งซี้ 40 อย่าง 40 แนวทาง แต่มีจุดหมายเดียวกัน จั่งซี้แหละ เพราะว่าเป็นการ บัดนี้ทานมันก็ต้องมีเป็นเครื่องประกอบกันอยู่แล้ว บ่แม่นสิมุ่งมั่นแต่นั่งภาวนาอย่างเดียว เดินอย่างเดียวดอก บ่กินข้าวบ่ ก็ต้องมีการให้ทานอาหาร ยารักษาโรค เครื่องนุ่ง ที่อยู่อาศัย ค่อยๆ จากน้อยไปหามาก เพราะร่างกายนี่ก็ต้องอาศัยวัตถุเหล่านั้น ก็เลยต้องมีการให้ทานเหล่านี้เหมือนกัน จั่งซั้น ทุกอย่างเป็นเหตุเป็นปัจจัยอาศัยหนุนเนื่องซึ่งกันและกันเด้ บ่แม่นเฮาสิสุดโต่งเอาอันเดียวนะ มีการงานอันใดสิเฮ็ดก็เฮ็ดไป บ่มีก็บ่เฮ็ด จะให้สำนึกตื่นรู้ในตัวเองอยู่ตลอดว่า เราทำทั้งหมดนี้เพื่อปล่อยวาง ไม่ได้ทำเพื่อเอา ไม่ได้ทำเพื่อยึด ไม่ได้ทำเพื่ออวด ไม่ได้ทำเพื่อให้เป็นของตน แต่ทำเพื่อให้หมดตัวตน นั่นแหละ เวลาเมื่อยมามันสิเป็นจั่งใด ฮ้อนมาเป็นจั่งใด ขุดดินแข็ง ดินแก่น เบิ่งความรู้สึกเจ้าของ กูไปเฮ็ดหยัง กูเฮ็ดไปเฮ็ดหยัง กูเฮ็ดเพื่อหยัง กูคือเมื่อยนะ นั่นแหละ เฮ็ดสละความเห็นแก่ตัว เฮ็ดสละออก มันก็หลายๆ อย่างเป็นเครื่องประกอบกัน พระพุทธเจ้าเฮาในสมัยชาติก่อนที่ตรัสรู้ เพิ่นก็อาศัยทาน อาศัยหมู่นี้แหละ เป็นเครื่อง เป็นพาหนะ เป็นพาหนะ สมัยเพิ่นเป็นอิหยังล่ะ มัคคะมานพ กับหมู่พวกที่เป็นหัวหน้า นายกองหมู่แน่ 32 คน ขุดน้ำ ขุดสระน้ำ ปลูกบัว ปลูกนั่นปลูกนี่ พวกผู้หญิงก็พากันปลูกผัก ปลูกหญ้า ปลูกต้นไม้ไป ตั้งโรงทานไว้ในทาง ในถนน ข้างถนนหนทาง ทางสามแพร่ง สี่แพร่งนั่น แยกแยะออก อันนี้ให้พ่อค้าพัก อันนี้ให้ยาจกบริโภคพัก อันนี้ให้คนเดินทางไกลพัก ตั้งโรงทานไว้ นะครับ แบบพวกปลูกต้นไม้ พวกปลูกผักก็ปลูกไป เฮ็ดไป เพิ่นก็อาศัยสิ่งเหล่านี้แหละ อาศัยสละความเห็นแก่ตัวออกมาทีละเล็กทีละน้อย ไปเรื่อยๆ ไปเรื่อยๆ เลยล่ะ นะ ขนาดทำดีถึงขนาดนั้นเด้ คนเจ็บไข้ คนป่วยก็รักษา เพิ่นก็มีหมอ มีหยัง เพิ่นคือกันนั่นแหละ คนอิจฉาก็ยังมีเหมือนเดิม นี่ มันมีมาแบบนี้อยู่แล้วเด้อ คนอิจฉาก็คอยแสดงตัวกลั่นแกล้งว่ากำลังซ่องสุมกำลัง เพื่อที่จะยึดเมือง ไปฟ้องพวกเสนาอำมาตย์ คือเขาฟ้องข้าราชการหน่วยงานนั้นหน่วยงานนี้ เดี๋ยวนี้ล่ะ บ่ต่างกันเด้ ไหลรวมขึ้นไปหาผู้พิพากษา ขึ้นไปจนว่าฮอดกษัตริย์พระราชา กษัตริย์พระราชาขาดการพิจารณาไตร่ตรอง เพราะว่าหยัง หลายๆ อย่างที่คนบ่ได้มาคลุกคลี บ่ได้มาเห็นด้วยกับเฮา คนที่บ่เห็น แต่ว่าเชื่อการได้ยินได้ฟังอย่างว่านั่นแหละ ตายแล้วก็จับเขาเจ้าไปมัดไปไหลไปรวมกันไว้ แต่ดีแน่ มันก็มีคนดีแทรกซ้อนเข้ามาคือเก่านั่นล่ะ มาทัดทานไว้ ถามซอกแซกนะ แต่ว่าก็เกือบเด้ล่ะ แต่ว่ารู้จักบ่ล่ะว่า คุณธรรมความดีเกิดกลายเป็นบุญญาฤทธิ์ เป็นอิทธิฤทธิ์ โดยสัจจะ โดยความจริงใจของตนเอง เป็นเครื่องปกป้องเอง จับหมู่คน 32 คนทั้งพวกผู้หญิงพร้อมที่มารวมกันนั่น ผูกมัดไว้ ปล่อยช้าง ใส่ช้างแล่นเข้ามาใกล้ๆ ช้างแล่นเข้ามา ห่างจัก 5 วา ช้างเกิดหัวเข่าสุด สุบพรุบตัวลง พรุบ พึบลงมา แต่ว่าช้างนั้นน่ะ ยกมือขึ้น เหมือนดุจดังว่ากราบไหว้ คือคนไหว้ คือยอมทำความเคารพในคุณธรรมความดี มัคคะมานพเพิ่นก็ตั้งสัตยาธิษฐานตามความเป็นจริงของเพิ่น พวกข้าพเจ้าทั้งหมู่คณะนี่ ที่กระทำความดีไม่เคยคิดการใดๆ ในการที่จะทำร้าย เบียดเบียนให้ผู้ใดผู้หนึ่งเสียชีวิตและทรัพย์สิน ไม่มีความคิดในการใดๆ ที่จะต้องการกบฏเพื่อเอาบ้านเมืองของบุคคลผู้อื่น ที่ทำนี่เพราะว่าเห็นความยากจนของยาจกบริโภคขอทาน เห็นความลำบากของคนเดินทางไกล ช่วยเหลือของคนที่คลอดลูก แล้วก็เห็นความสำคัญของนักพรตนักบวชทั้งหลาย มีฤาษีเป็นต้น ที่มันมีฤาษี ฤาษีชีไพรทั้งหลายมี เนี่ย เพิ่นตั้งสัจจะแบบนี้ ที่สิคิดว่า จะทำการใดๆ เพื่อก่อการกบฏ ดังคำที่เขานินทากล่าวตู่ใส่ร้ายนั้น เป็นอันไม่มี เพิ่นเว้าเท่านี้เด้ล่ะ เพิ่นเว้าเท่านี้แหละ มันเป็นสัจจะ เพิ่นนึกในใจเพิ่นเอง ช้างแล่นเข้ามา ห่างจาก 5 เมตร คุบเข่าลงปึ๊บทันทีเลย หมูบลง หมอบลง ทำความนอบน้อมนะ มันมีในหั่นแหละ ทุกคนมั่นใจในธรรม ในความจริงของตน มั่นใจในความบริสุทธิ์ใจของเจ้าของเอง คำว่าบริสุทธิ์ใจเนี่ย เฮาเฮ็ดเพื่อหยัง ความจริงของตนเอง เราทำเพื่ออะไร นั่นแหละ เราทำเพื่อหยังนะ สังคหวัตถุ หรือการสงเคราะห์โลก ที่เฮาเฮ็ด ปลูกผัก ผลหมากรากไม้ ของอยู่ของกิน สร้างถนนหนทาง ขุดหนองขุดน้ำนั่นนี่ เฮ็ดสะพงสะพาน ครบหมดเด้นี่ ที่พวกเฮาเฮ็ดอยู่นี่ บุญอันใดที่หาประมาณบ่ได้ก็คือบุญแห่งการปลูกป่า เป็นที่พึ่งพาของหมู่มนุษย์และสัตว์ทั้งหลาย พวกนี้อานิสงส์ใหญ่ พระพุทธเจ้าเฮาก็เฮ็ดมาพอแฮงแล้ว นั่นแหละ ขุดน้ำบ่อก่อศาลา ภาษาโบราณอีสานเฮาเพิ่นเว้าไว้ว่า ขุดบ่อน้ำหลายที่เด้ เพิ่นขุด แล้วก็เลี้ยงปูเลี้ยงปลา ปลูกผักปลูกหญ้าไปเลย หม่องหั้นหม่องนี้ ตั้งโรงทานแต่ละที่แต่ละที่ พวกเฮาเฮ็ดอยู่นี่ก็โรงทาน ว่าแต่มีงานในการทำบุญทำทานนะ สถานที่ใด วัดใดก็ตาม เฮาก็ เขาขอมา เฮาก็เฮ็ดไป หรืองานในพระราชกุศลต่างๆ จั่งซี้ เฮาก็เฮ็ดไป หรือบ้านเมืองมีความเดือดร้อน หมู่สงครามชายแดนจั่งซี้ เฮาก็จัดอาหาร เครื่องใช้สอยจำเป็น สำคัญคืออาหาร ยารักษาโรค เครื่องนุ่งห่มหมู่นี้เฮาก็จัดไป เครื่องอำนวยความสะดวกต่างๆ นี่คือเฮาก็เฮ็ดครบเบิดล่ะ ว่าสิโรงทานโดยทั่วไป ตามวัดต่างๆ เวลามีงาน บ่ว่างานศพ บ่ว่างานใดก็ตาม ก็ซอยเหลือกัน งานมันบ้านมันเฮือนคน มันก็ยังซอยเนาะ เรียกว่าสงเคราะห์ เป็นสงเคราะห์ เป็นสังคหวัตถุอันเป็นสงเคราะห์โลก บัดนี้ก็สงเคราะห์ด้วยธรรมอีก นั่นแหละ นี่เป็นธรรมทาน บัดนี้คือการแสดงความจริง เพื่อเป็นคติ แบบอย่าง เป็นแนวทาง เป็นข้อคิด ให้ทุกคนอยู่ร่วมกันโดยบ่เบียดเบียนกัน นี่เอิ้นสงเคราะห์โดยธรรม สองอย่าง สังคหวัตถุ และตลอดทั้งธรรมทานที่เฮาเฮ็ดอยู่เดี๋ยวนี้ ก็อาศัยฟันเฟือง หรือทุกๆ คนนั่นแหละ มาร่วมมือกัน สมัครสมานสามัคคีกัน รวมกัน มันจึงจะเป็นไปได้ ว่าทุกคน คำว่าเสียสละ ให้มันเสียสละจริงๆ เด้อ บ่แม่นเสียเพื่อยึด แต่ว่าล่ะ เฮ็ดหยังก็ตาม เฮาเฮ็ดเบิ่งความรู้สึกเจ้าของว่าเฮายึดหรือบ่ยึด ส่วนหลวงพ่อนี่คือเอาชีวิตแลก เอาชีวิตแลกให้ทุกคนเลย บ่อยู่แนวหลังดอก มันจะอยู่แนวหน้านะ นี่แหละ ส่วนพวกเฮาก็คอยตามกันไป จั่งใดทุกคนอยู่ด้วยความสามัคคี ผู้หนึ่งเว้าแล้วก็เป็นอันเดียวกัน อย่ามีหลายคำสั่งนะ มันบ่ฮู้จักสิเฮ็ดนำไผ มันสิสูนใส่กัน ฟังความหลวงพ่อผู้เดียวนี่โลด ยังแล้ว นั่นแหละ พอ